ក្រោយពីសហគមន៍អន្តរជាតិដាក់សម្ពាធគ្រប់បែបយ៉ាងដល់គណបកប្រជាជនយួនប៉ុន្តែហ៊ុនសែនបានប្រកាសថាគំនិតពីអន្តរជាតិមិនធ្វើឲ្យមានការវិលត្រឡប់ថយក្រោយបានទេខណៈដែលសហគមន៍អន្តរជាតិកំពុងតែរកមធ្យោបាយបង្កក់ទ្រព្យសម្បត្តិពួកមន្ត្រីរបស់ហ៊ុនសែនហ៊ុនសែនប្រកាសផ្កើនថាខ្លួនគ្មានប្រាក់លាក់ទុកនៅក្រៅប្រទេសទេសូមឲ្យបង្កក់ប្រាក់ពួកមន្ត្រីណាដែលលាក់ប្រាក់នៅក្រៅស្រុកឲ្យឆាប់ទៅខ្មែរចាំបានថាលោកវិរៈបណ្ឌិតកែមលីបានវិភាគអំពីរឿងប្រាក់រាប់ពាន់លានដុល្លាររបស់ត្រកូលហ៊ុនតាមរយៈការក្តាប់ក្តាប់ក្រុមហ៊ុនធំៗជាង100នៅកម្ពុជាដែលជាហេតុបណ្តាលឲ្យពួកចៅសាមញ្ញបាញ់ប្រហារលោកនៅកណ្តាលក្រុងភ្នំពេញលោកហ៊ុនសែនប្រកាសថាខ្លួនគ្មានប្រាក់រាប់ពាន់លានដុល្លារនៅក្រៅស្រុកទេព្រោះខ្លួនបានបរិច្ចាគទៅលើហេដ្ឋារចនាសម្ព័ន្ធក្នុងស្រុកអស់ហើយធ្វើឲ្យអ្នកដែលគេមិនភ្លើហើយដឹងសភាពការពិតគេពេបជ្រាយនិងអស់សំណើចសឹងទៅរៀននោមទៅហើយចំណែកប្រជាពលរដ្ឋខ្មែរហាក់ដូចជាលេបយកសម្ដីហ៊ុនសែនទុកជាបានការព្រោះគេពុំឃើញគាត់មានប្រតិកម្មអ្វីគួរឲ្យគាត់សង្កល់ឬចាប់អារម្មណ៍សោះគឺប្រជាពលរដ្ឋខ្មែរស្ងាត់ដូចចៅរិសេះចង់យួនមកនៅពេញស្រុកក៏គាត់មិនខ្វល់ចង់ចិនប្លន់ដីរំលីភ្នំជីកកាយដីរករ៉ែមាសក៏គាត់បានត្រឹមតែស្រីប្រាប់រដ្ឋាអំណាចចៅឲ្យបើកភ្នែកមើលផងតែប៉ុណ្ណោះថាអ្នកដែលធ្វើចំណាក់ស្រុកទៅគាត់រកការងារធ្វើចុះគាត់មានប្រតិកម្មបន្តិចបន្តួចចុះបងប្អូនខ្មែរដែលនៅសេសសល់ក្នុងស្រុកទាំងចាស់ទាំងពួកយុវជនទាំងប្រសងនោះមិនដាច់ក៏ស្ងាត់ម្ល៉េះនាំគ្នាដាំដើមគោដូចចំនួនពលពតហើយឬឥរិយាបថទុនជ្រីនេះធ្វើឲ្យបដិវត្តការជួបត្រមមិនបានក៏ប្រៀបធៀបបង្ហាញអំពីវត្តមានរបស់ពួកចិននិងពួកយួនទៅនឹងស្រងែមកដុសជ្រៀតស្រូវក្នុងស្រុកដោយអំពាវនាវផងថាបងប្អូនខ្មែរអើយចូលក្រោកឡើងកុំខ្ជិលដេកទ្រមាក់ពេកប្រយ័ត្នគេថាយើងជាប្រជាជនកំសាគឺខ្ជិលហើយកំសាកទៀតខ្មាស់គេណាស់លោកអើយការបោះឆ្នោតបានកន្លងទៅ5អាណត្តិនឹងបាននាំមកនៅការខកចិត្តរបស់ប្រជាពលរដ្ឋព្រោះមិនអាចធ្វើការផ្លាស់ប្ដូររបបដេរិឆានម៉ាហ្វៀយ៉ាងហ៊ុនសែនបានឡើយហើយអ្វីដែលឆ្លើយតបនឹងការជួលរបស់ឆ្នោតខុសបំណងរបស់ខ្លួននោះគឺការបន្តអំណាចរបស់ប្រព័ន្ធបនដេរិឆានដែលបន្តមួយអាណត្តិទៀតគឺអាណត្តិទី6ក្រោយថ្ងៃបោះឆ្នោតទី29កក្កដាកន្លងទៅជាប្រកាសព្រោះពួកនេះបានឈ្នះឆ្នោតដាច់គ្មានគូប្រជែងស័ក្តិសមនឹងទំនន់បាក់របស់ខ្លួនព្រោះមានចិនជាអ្នកធានានៅពេលសុំសញ្ញាឆ្នោតគាត់សំពះលុះគាត់ឈ្នះឆ្នោតគាត់នឹងសំពងតើយើងអាចឈប់គិតពីអពីអ្នកសែនហើយនឹងស៊ីឬស៊ីហើយនឹងសែនដែលបានសុំក្រឡុំគ្នាតាំងពីដើមទីមកម្លេះយើងទាំងអស់គ្នាសុទ្ធតែបានដឹងឮច្បាស់ណាស់រួចមកហើយថាមុនបោះឆ្នោតវាក្រាបសំពះសុំសញ្ញាឆ្នោតដល់ពេលឆ្នះឆ្នោតហើយវាចាប់ដំបងលោតវាសំពងក្បាលយើងគ្រប់គ្នាគ្មានសល់ម្នាក់នៅឆ្ងល់ដល់ណាទៀតអាពីអ្នកនឹងវាសុទ្ធតែជាថ្មល៣សាច់ឆ្កែបរទេសចិនយួនក្រុមប្រាក់ស្ដេចជ្រូកគ្រាវត្រង់ណោទីមុំនិងមេព្រៃពីងពីងដូចតែគ្នាបើនឹងនិយាយភាសាខ្មែរវាស្ដាប់មិនបានទេតើយល់ហើយឬនៅសូមឈប់គិតពីអាពីអ្នកនឹងទៅតើបានឬទេសង្គ្រាមក៏សង្គ្រាមទៅបើវាបំរុងនឹងកើតជាមិនរួចទៅហើយនោះការបោះឆ្នោតរបស់បនចោម៉ាហ្វៀដោយរំលោភលើមាត្រានៃកិច្ចព្រមព្រៀងបារីថ្ងៃទី23តុលា1991ត្រូវទទួលស្គាល់ដោយចិនយួនរុស្ស៊ីនិងកូរ៉េខាងជើងតែគ្មានប្រជាជនណាដែលស្គាល់សិទ្ធិជាមនុស្សជាតិរបស់គេទទួលស្គាល់បានទេសូម្បីតែព្រះនិងទេវតានៅលើមេឃក៏ដាក់ទោសរដ្ឋាភិបាលឆ្កែ
ขยมกัญชาบริเตกมณิจันยนได้จูยื่งเรียนปีนิดอ่านอายุลอมปีในอมปีสัญญาปัตตภูท่อมจีดพิ้วเพลียงทะเลรุนเตียบังได้เปรอะพร้อมจังเทวดาดลอบานอ้อยสัญญาหมกยื่งอายื่งดังนังกาได้เติร์ดเถื่ออ้อยบานเติมเติร์ดตามโกกายุทธวิธีอ้อยเมียนพระยอดดลจิตเมตภูมิดำใบรมดอกจิตรมดอกสรกเตปีได้เจ้าหันยมใบซาจังไรและกั้นอำนาจสองทั้งไงนึงเจ้าบอร์เตชเรียนเปลี่ยนง่ายจิตนุตัวใบจีโปรเตชันนึงจุปนเหมือนจำอารมณ์อภิสัทธิมนุนึงหลักที่ปรกิจทวตัยสมราปรกิจชนขมายกันได้บาสันจีเปรียบเทียบตะกูจำฮ้อในโปรเตคังเล็กโดยเจ้าสหรัฐอเมริกนึงสหเทียบรบพร้อมเตียงองกาสหประชาชาติวันนู้ประเทศจังปีนี้กุมพวงใต้ประนังประชาชนคนนี้ดันดามอธิปุลเรียงเรียงคล้วนทางพนักเศรษฐกิจนังกาวินิยกตุนหมกนองประเทศกัมพูชาตะวันสหภาพอรบสหรัฐอเมริกนังองกาสหประชาชาติบานทลายถ้าจีพลกาลุยมาให้ถ้ากาบอชนอตจีดในทางไอทีมาไปประมวลการกระกันลองเต้ทีการบันลมคลายคลายให้มันอาจตัวตัวกับบันไลอย่างน่ากันดอยเมียนกุมเนียบหรือเมียนกุมเนียบเศรษฐกิจปีปุ่โปรเตสเรย์กับบอนมาเฟียกันเจ้าบอร์เตยุนเชลินเปียนในพนมเพ็งนึกจะมีนายกชนะมันบอกกร่อยลอยตามกาวิวัตรระบบทั่วมาจีดกาณาเมียนทั้งไงเรียเติร์เมียนทั้งไงเลยเมียนทั้งไงจับรามเติร์เมียนทั้งไงจับเมียนทั้งไงการคอมมิวนิสต์อันนั้นก็มีวิธีวิธีตึกได้นิยมจันยุนก็เติร์ดได้มีนทั้งไงรอลุดรอลิดเอาไว้ได้มีนทั้งไงจันยุนโจสรกมาเติร์ดได้มีนทั้งไงจันยุนจังปิสรกมาเอาไว้เชื่อมันขานนี่คือจะฉบับทอมาจีดมีนทั้งไงได้หุ่นแสนล้างกันอำนาจเติร์ดได้มีนทั้งไงได้หุ่นแสนทะเลจบปีอำนาจวิ่งเจ็บปิดประกาศเรื่องราวสมนมเรื่องอกกระจัดทำไมบานพกตระได้แล้วเจนปรมปรมเกลียดแต่มาดองมือเติร์ดโดยเจดอลเปลดอลอ้อซ้อมรุมตรำเติร์ดระบบกายกุดขวานี่แต่เติร์ดจะก่อเตียงตุ่มแหละดอลได้ยกตัวบ่เจ้าเนปรีรอเข้าฐานเฮยเนปรีนี่วิลังมกตามเพลินฮะเติร์ดแต่วิจกตัววิ่งตามเพลินหนึ่งไอ้เลิศนึกวิลังรอโหดโดยซาแต่ยืงมันควอลควายโรควิธีพดูเวจังกือยืงได้แต่ระหดระหดดอกกิจจอดยืงถ้าละงงพ้องกำสาพ้องมีเฮียนจังประกาศปรับยืงถ้าจะบับโลกไก่เลือกเหลืองถ้าอาณาคลังอาณังชนะอาณาคล้อยอาณุจังกือเวียบันเกียถ้าเวียคลังได้จะมวยขมายขณะไอเดวิมันได้เห็นก็เกี่ยวมวยอาโตเฮจันหรืออาเจ้าเชียนเปลี่ยนยุนเตเมียนอาคลาปรับยังท่ากูแต่เชื่อท่าเวียคลางแมนปลุกเวียเห็นชลุนังมหาอำนาจเสรีโดยทหารอเมริกพ้องวิกลุ่มเรียมลึกตบตัวไว้อเมริกีดเวียท่าขนงโลกนี้เมียนยุติถอเตเกย์ขบเอิมเกย์มันตอบต่อตัวเวียเตที่ให้เด็กเถื่อเอาพวกอาเพลเพลได้กำปองแต่เตะปองเวียอยู่ท่าเวียคลางแมนพวกนี้มันต้องเตะปองเวียเตะเล็กดาวจีเวียท่าสุดแต่อาปูเพลอาละง่วงอาอาวิจีมันต้องเตะสกัดดาวสาสาท่าเวียฉลาดเวียปัญญาเวียยุลอัมพีโกได้ประจำมาโปรเตพวกแอฟริกนั่งพวกอาซีจบานะหายเปียดเดลธาขนมลูกนี้ขมิ้นโยติทอเต้จีเปียตรมเตอร์นะขมิ้นวิบตุยหนึ่งเมียนเมียนเมียนในธาเหมือนอัตเต้โดยเช่นในขนมลูกนี้โยติทอจะบาดขมิ้นปรุบขมิ้นกุมนุมันบังการเปียโยติทอมอกกรอนแต่อ้อยปีรุตรเจียโนเต้ในโยบายจีนประจีบรถขมายตำร้องตรกชูรบวีคือทั่วไว้ครบแบบอย่างดำไปอบอาตัวเหตุฉันนึงอาเจ้าสิลินเปลี่ยนยวนอ่อยสัตว์
ดำไว้อาบันต่อรสอำนาจปฏิการบ่อยไว้ได้ขมายตรึดังคือกรมหุ่นสหกรีนังรงจะระบาดอุรบได้กำปองทั่วปฏิบัติการในขนมโปรตีชันบ้านกำปองตะพิจารณาปโดติดตั้งระบาดคลุ้นปีโปรตีชันตะการโปรตีนนี้ขนมดำบันอาซีวิ่งอาซียาคเนวิ่งดำใบบัญชีคล้วนปีพาร์ปาโปในสังเครียมเป็นนิจกรรมโรเวียงชนังอเมริกนี่มาตามระบายกาศักษาสราจิวมวยระบาดสเพียเป็นนิจกรรมสเพียอรกประจำประเทศจันและเจงสายกาปิดทำไมนี่ระบายกาศักษาสราจิววางหางถาตามระยะกาสตงมาเตะและเทวตุลมจะกรมหุ่นอรกและกองพวกรกซีในประเทศจันจิตปีรอยเนี่ยบางห้างถาขนงจมนาวปุปุเกย์อย่างนู้มีนประมาณเจ้าห้าสบุญเพร่อยยุลถากาตำลังปุ่นก่อยระบบอเมริกหนึ่งทั่วอ้อยปะปัวดอลสังวะผลิตกรรมตีปซาสักกลหายปุเกย์ประมาณเจ้าปรำปีเพร่อยบานพลับโดนงมีนกำรงพลับโดตีตังกรมหุ่นระบบครูนปีโปรเจกชันเต้าประเทศเซิงการสืบตรงมาแต่นี้ก็บานบางหานพ้องได้ถ้ากรมหุ่นอรบจำนวนพรามกนัดสัญญาปีพิโรยบานพลับโดหรือกำปองพลับโดมูลฐานผลิตกรรมระบกลวนประพบนอดได้บรรทอยดังถ้ากรมหุ่นอรบทมทมเมียนแผนกาพลัดติตังผลิตกรรมระบกโปรตีนในตำบลอาเซียคเนโดยจีนในประเทศเวียดนามนังฟิลิปปินส์ดำใบจีเวียงกายกปนบันเทมเลือกผลิตสำคัญได้เตรบานนอมโจลปีสหรัฐอเมริกให้เตรบานปราสำหรับตำลังผลิตสำหรับมวยจำนวนการสู้มาแต่นี้กับบ้านบางหางพ้องได้ถ้าเวียนังเทือออยจันเมียนกำนันเศรษฐกิจยืดเทือออยประชีพรัฐประเทศนี้รบลีนเนี่ยบัดบังกางีการจำนายขนมจำนาคาผลิตตะพุ่งเสียดามอนุประเทศสเปียเป็นกิจกรรมอรบประจำประเทศจันลูกคาร์โลดิเอโกดิอันเดรียเลือกลางทาประสันประจันอาจเพื่อกำนายตำรวจเศรษฐกิจระบกลวนโดยจัดบรรทออยกาคาปีสหกรีกได้จีระบรถนุสังเครียมเป็นกิจกรรมอาจหนึ่งทูสราคาปีที่ไงอังกฤษกันลองตื้อโลกโดนัลด์ทรัมป์ประธานาธิบดีอเมริกบานประกาศตำลังปุ่นนอมโจดับพิโรยบันทามเทียดหรือตุ้มนายระบาดจนได้เมียนตำลายระโหดดับพิโรยปอนเดียนดอลลาร์อเมริกกาอนุวัตขนมกายกปุ่นบันทามนี้นั่งจับรามในถึงไงจันสัปดาห์กลอยนี้โลกทรัมป์ก็มันเลือกล้างพ้องได้ถ้าคลุ้นตรึกแต่ทั่วแบบนี้จะมวยจนหายบาดจนในแต่ก็คลื่นตำลังปุ่นหรือตำแหน่งระบบอเมริกันคลุ้นนั่งตำลังปุ่นหรือตำแหน่งจังอ๋อระบบจันกิการฉลายตอบจันถามคลุ้นนั่งกาหนึ่งทั่วกาสองสักวิ่งจะมุ่ยอเมริกได้ยกตำลังได้กาตำลังปุ่นบันเทมหรือตำแหน่งอเมริกันได้นำโจลปฏิคลุ้นโดยเฉลี่ยนิจจีสังเครียมเศรษฐกิจแล้วโปรเทสต์ยังออกนองโลกมันอาจมือรำลงที่ขณะนี้หลึกเล่นแต่กัมพูชีในบริครั้งแต่จะมุดขมายกันในไอ้หงส์แสนเจ๋งได้ในขนมกัดพิพิธาตกมูลในเวทีการเศรษฐกิจพิภพโลกสลายปีอาเซียนบานยกออกกะกาปีสกรรมเพียบกันลองหมกบอกโปรเทสต์มีอย่างมาหนึ่งท่าโปรเทสต์ขนมตำบอลตุนเลมิกงสดแต่เจนอรงกรุกนองเรื่องนโยบายหุ่นแสนทลายถามไอ้มิยันมากันแต่ถมงอตัวติดกูเตรกิจอดหาจินเนี่ยประไล่ปุจจาปนใต้ตาเนี่ยเต็มออกนี่บานยุลปีโปรตีมิยันมาเต้ก็ปีโปรตีมิยันมาเต้ได้เตรดักสร้อยปัญหาประชมอย่างเชิญแต่ตรงหนังซ้อนที่สกิดละนั่งละก็ปนใต้ในโปรตีกราตมบอนระบายยืงกิตายแต่เจ้ากบาลเยื่องพองตรทือตามกี้ตรทือตามนี่ตามหนุกขนมเปลือดและขันตามโปรตีนมวยนิมวยมันอาจทือบานบุรุษคลั่งแต่จีมวยขมายขณีไอ้หุ่นแสน
จ้องในเยธาเมียนใต้ประเทศอะไรเต้ได้เหมือนกรุบอัฐปไตยเหมือนกรุบไอกริชประเทศเนื้ออาซีรำคาญเก้มันเอาเกทเวไว้ตามแหลกขันหรือตามอำเภอเจ็ดระบาเก้คือบาเกปรายกาสมกมองรำคาญเก้กิจเจกรุบกรองสระเกตามระเบียบปนัยกาบ้านยังรำเพยระบาเกเฮ้บรอครั้งแต่จมวยขมาไอขณีไอหอนแสนเจนิเยธาขนมลูกนิกเมียนหยุดติดเทวตะกัดประหารจีกอดมันบันดังท่าเธอแก่อาตัวฮีระบกอดกงปงตะเมียนปัญหาเตะรู้นักขนมคาซีเจียงในเพียขังจึงในขังเล็กในโปรเตชันเมียนจุนเจียเพติกอูโกะในเยเพซาตุกีเมียนจำนวนระบายเลียนเนี่ยกงปงรนเอหายผลมาถึงไงนี้อัญญาโทบากาบังกราบหายคดครุ่นจุนจิตอุยกัวเจียงมวยเลียนเนี่ยเรศาตุกในขนมจมร่มสู้จำหลายขนมนุกเพชรันจีโยวชนองกาคลมมูลสติมนุษย์นี่นี่บานเก้าตัวรถวิบากันได้เจ้าถาเมียนกาทุกติรณกรรมคุ้มแข็งได้บ่มเปลี่ยนเมียนกะระไหนคละเมียนกาคุ้มแข็งในกันไหลตระเจียคลั่งนั่งก็เมียนเจ้าตึกบันทามเทียดได้มันเอาเนี่ยเจาะคุ้มอย่างนุกได้บานหนุ่เตองกาสหประชาชาติสหภาพยุโรปอเมริกรวมจมวยประเทศไรนังอังกาอันตรายเจ็บเพ่งเพ่งเทียดบานเก้าตุกอัญญาโทจันกรมสมาชิกสภาอเมริกได้ดักน้อมได้สมาชิกประเทศสภาโลกมาร์โกรูบิโอนังสมาชิกรัฐสภาลูกคริสสมิธบานสนาไอโลกโดนัลด์ทรัมป์ประจบับ global magnitskyจัดวิเชียนกาหรือมันตรัยดักน้อมในขนมคัดสีเชียงผ่องได้ประสันจิการบันตังนุบังกอเพียบอาจโยติทัวกลางนุวิเทียนกาทำไมระบบธนาดักน้อมจันนึงจำรุนจารณาต่อสู่ประชังกันแต่กลางแถมมวยกำรติดลูกสีเชียงผิงไม่ดักน้อมจันปัจจุบันตรึกบ้านจะได้ชั่วนึงมนุกกุ้มนโยบายจูขนมรัฐสมนุนคือพระดอทันนะสมาหนึ่งหลุกมาสิตรงสถาปนักสาธารณรัฐประชาชนจันปฏิวัติวัปปะทอกรมการดักน้อมระบอบหลุกมาสิตรงจันลอชนะมวยปอนประมวลโดยหกสปะมวยดาวมวยปอนประมวลโดยเจ็ดสปะมวยเมียนกาสำหรับมนุษย์รบเลียนเนี่ยกรมหัดพอลสำอาดปฏิขนงตาบุรคลังใต้จมูกขมายขณีไอหุ่นแสนยินเลือกใดประหากุลขมายรบเมื่อเนี่ยกรมไฮพอลสำอาดใจขนมด้วยมือเสร็จตรงเต้เปรนาได้กลุ่นขมายสำราชจัดเงือบล้างบ่าเบาถือปะได้วัดดังคลุนเจงปีอำนายนุปรุแต่เปียธาเมียนยุติทอเต้ขนมลูกนี้หุ่นแสนได้จีบเทียดคอจำนวนปลปดรับมันโยนหยุดหนึ่งสำหรับกลุ่นขมายเล่าปรุกอดโยธาการเงือบล้างเตรียมเทียสติเสรีเพียบได้ตรึกระบบประจารบกอดจีจวนมันแม้นจีเรื่องเตรียมเตียรกยุติทอเทปฏิวัติการชุกโยธาจีเรื่องสเรกหนึ่งสไรรกยุติทอเปิดเปิดหายตรมเตลตามฉบับสติมนุกสกอลผ่องรู้ใช่ไหมตึบขมายตรึกเงือบลังถึงออกนี่ขณะเดลระบบมาเฟียอายองฮอนแซนมีนปัญหาจีมวยประจิบรถขมายผ่องจีมวยสหกุมอันตรายจีผ่องตาตรึกเงือบตามระเบียบหน้าดำใบอ่อยชนะบอนเดชานี้คือขมายขนมสรกเตยจับดาวเงือบหลังทุบปฏิกรรมตามเกหะทานเรียงเรียงกลุ่นเลิกประดาดึงหุ่นแสนอ่อยจ่อจังไอ้ขมายกระไรสรกเตยน้อมขณีทุบปฏิกรรมในมุกสถานตูดขมายกรุบประเดดึงอักกระตะทูจังนั้นในบริเวณนิวยอร์กทีมที่เอาตำนานกัมพูชีในองค์การสหประชาชาติบัญชอจึงสันกมอ้อยมีสถิตโชลประชุมขนมกัจประชุมในองค์การสหประชาชาตินามวยบานบรรทบมกนอมคเนื้อทุปฏิกรรมทีมเตี้ยอ้อยพิวอาสนะกัมพูชีมวยระยะสันดำใบอ้อยองค์การสหประชาชาติร่วมนั่งกรมประชาชาติอันตรากาในปัจจุบันกัจจุเตอร์กัมพูชีเรียกจำสัปดาห์สถานการณ์ลองวิ่ง